พี่น้อง วันนี้พามาเก็บไหลบัวค่ะพี่น้อง เขาเอิ้นไหลบัว เขาเอิ้นหยัง ดอกบัวแดงบ่ หรือไหลบัว แดงเนาะ บ่ ให้อ้ายเพิ่น เห็นอ้ายเพิ่นย่างในทางก็เลยว่า โอ้ย อยากกินไหลบัว ว่าซั่น เพิ่นว่า เออ มาเอาติล่ะ จัดให้ เพิ่นว่า เพิ่นจัดไว้ เพิ่นจัดให้น้องสาวเพิ่น นี่ เอาไปแจ่วบักพริกก็ได้ ตำไหลบัวใส่กุ้งสดใส่หยังเนาะ นี่ เอาไปผัดใส่ปลากระป๋อง ผัดกะทิ ใส่กะทิเนาะค่ะ บรรยากาศก็ดีนำ หนาวบ่ มื้อนี้รู้สึกว่าอากาศเย็นๆ หน่อยๆ บ่ลึกปานใดเนาะ น้ำเนาะ นี่ผู้เก็บ ผู้เก็บชื่อรถ เอ้ย ถามว่าสิเอาไปเฮือนได้บ่นี่ นี่ อุ๊ย แม่นั่งกับเมื่อยลูก ที่อ้ายเพิ่นเก็บให้ อันนี้ก็เป็นนาเพิ่น ขี่มาตามทางก็เห็นดอกบัว เมนูอะไรดีน้อ มื้อแลง